Shelly 嘅 IoT Module 真係好好玩，佢仲支援多種唔同嘅智能家居平台，就係淨係唔支援 Apple HomeKit。網絡上面有好多第三方嘅 firmware， 我就揾到一個，只要一個步驟就可以將 Shelly IoT Module 變成 support Apple HomeKit 嘅 IoT Module。既然揾到有好嘢，就梗係要同大家分享一下啦。我哋而家就將手頭上嘅 Shelly IoT Module 升級成為一個支援 Apple HomeKit 嘅 IoT Module。首先呢，就去呢一個網址，我哋揀 Shelly HomeKit， 唔好以為好複雜啊！其實佢係用 OTA 嘅方式去 upgrade， 所以咧成件事係非常之簡單嘅，就係用呢一條 link 去 upgrade 噶啦。轉頭再話俾大家知實際係點操作嘅。首先我哋去睇下個支援列表，睇下我哋想要 upgrade 嘅 module 喺唔喺個支援列表入邊，同埋咧可以支援到啲乜嘢功能。今次要 upgrade 嗰隻開關 module 就喺個列表入邊，咁樣咧我哋就可以去下一步啦。我哋去 Shelly Cloud 入邊揾翻我哋想要 upgrade 嗰隻 module， 再喺 Network 嘅 WiFi 入邊揾翻佢而家嘅 IP address 先。我哋撳個 IP address 就會直接去咗 module 自己嘅 Web UI 界面入邊噶啦。喺網址列 IP 後邊加呢一條 link，Enter 之後咧，佢就會自己開始 upgrade 噶啦。我哋可以喺 Shelly Cloud 嘅頁面睇翻 update 嘅進度。upgrade 完成，話佢 offline 咧係正常嘅，因為佢已經唔再 support Shelly Cloud 啦。我哋刪除咗頭先加嗰條 link， 用翻 module 嘅 IP 入去個 Web UI 度睇下先。見到呢一個版面，即係咧我哋已經成功 upgrade 咗啦。呢個開關 module 已經變成一個支援 Apple HomeKit 嘅 module 啦。為咗保險起見，打開個 AP Mode， 萬一斷咗網，我都仲可以經 AP Mode 入翻去啊嘛。只要撳呢一個掣，就可以將呢一個 module 還原翻去做 Shelly Cloud 嘅 module。我哋撳呢一個 set up 掣，打開佢嘅 HomeKit 功能先。加入去 HomeKit 嘅過程就唔需要多介紹啦。不過呢個始終都係一個未認證嘅配件，一定要撳強制加入，先至可以將佢加入 Apple HomeKit 入邊。我哋去 HomeKit 入邊睇下，呢一個只需要一個步驟就可以將 Shelly IoT Module 變成 support Apple HomeKit 嘅方法，係咪好簡單呢？